약간 낙지 포스가 보이죠? 살랑이 이거 보여? 이거 어떻게 해야 돼? 우선 잡아야지. 잡고 뒤집어. 구멍 찾았다. 어디로 갔냐? 있다. 어떻게든 잡아야죠. 아, 깊나? 오케이. 안 깊어. 넌 내 거다. 나와라. 끊어지면 안 돼. 오늘 캠핑하고 있는데 내일 손님 오신다고 좀 무조건 좀 잡아가야 돼. 안 돼. 끊어지면 안 돼. 나와라. 살살. 아, 이거 지금 한 손이라 그래, 한 손. 한 손은 핸드폰 들고 있어야 되니까 촬영해야죠. 이거는 내가 어떻게든 안 놓치고 가져간다. 잠깐만, 손 놓고. 하나 더. 나온다, 나온다. 나와라, 나와라. 끊어질 것 같아. 이건 내가 절대 안 놓쳐요. 아시죠? 아투더빠 절대 놓치는 게 없어. 아, 이거 안 되겠는데. 나온다. 한 번만 더. 보여? 다리. 이놈 클 것 같은데. 나온다, 나온다, 나온다. 나왔다. 나왔다. 크다. 커. 봤죠? 아투더빠 포인트. 낙지가 나온다 그랬죠? 환장해. 겁나 크다. 미안해, 머리통. 파다가 그런 것 같아. 대가리 크고 다리통 굵고. 자, 낙지 오자마자 5분 만에 한 마리 획득. 죽인다. 알죠? 내가 이 정도요. 가자. 진짜 힘들었다. 자, 오늘 사투를 다해서 한 마리 잡았고,
오늘 한번 몇 마리 잡나 보자고요.